คือเป็นภาพน้ำพุงมากพี่น้อง น้ำพุงมากอยู่บริเวณน้ำพุงบ้านเตางอยเด้อ ตอนเช้ามื้อนี้ข้าบางข้ามาชม พามาชมน้ำพุงบ้านเตางอยเด้อ ตอนนี้ก็ฝนตกได้ ตอนนี้ฝนยังบ่ได้หย่าเด้อ ฝนยังตกบ่เซาอยู่ อยู่บริเวณน้ำพุงบ้านเตางอย อำเภอเต่างอย น้ำกำลังมาพี่น้อง น้ำกำลังมานะ ตอนเช้ามื้อนี้พามาเบิ่งน้ำพุงบ้านเตางอย แต่น้ำพุงเตางอยมันกว้าง บ่คือทางบ้านอ่างเลย ทางบ้านอ่างมันสิโฮม ช่วงนี้คือน้ำพุงหากมาตอนเช้าพี่น้อง มื้อนี้มาเอาภาพน้ำพุงกำลังมาได้ อยู่บริเวณด้านล่างของพญาเต่างอย น้ำก็ขุ่นแห้งแท้มื้อนี้ เนื่องจากเมื่อคืนนี้ฝนตกหมดคืนพี่น้อง เมื่อคืนนี้ อยู่อำเภอเต่างอย เรียกว่าอยู่ทางบ้านม่วงนาอ่าง ว่าง่ายๆ ฝนตกแห้งแน่นอน ทางนาตาล หรือว่าอำเภอนาตาลนะ ฝนตกแห้งเมื่อคืน ตกหมดคืน เดี๋ยวค่อยเดี๋ยวแห้ง มื้อนี้ก็เลยมาเอาภาพบรรยากาศในน้ำพุงมาให้เพื่อนๆ ได้เบิ่งได้ชม ว่าน้ำพุงหลายพอสมควรนะมื้อนี้ น้ำพุงบ้านเต่างอย แล้วก็มีคนมายกยอจะดุ้งแล้วทางใต้อยู่ มีอยู่สามคนเลย ลากไปมีคนยกยอถึงสามคน น้ำกำลังมาพี่น้อง โอ้ น้ำกำลังมาได้น้ำ ตอนเช้ามื้อนี้มาเอาภาพน้ำแห้ง น้ำหลายพี่น้อง น้ำมาก อยู่บ้านเต่างอยมื้อนี้ ขนาดถ่ายทำยังย้านพี่น้อง ย้านนั่นมองผู้ข้านั่งอยู่ ย้านมันกลุ่มลงได้ ย้านมันเจือนลง ว่าง่าย น้ำมันซอดทางใต้ น้ำไหลลอดพื้นเด้ อันบันไดอันนี้ เป็นแต่ย้านมันกลุ่มลงอยู่ หากมาเอาเบิ่งแล้วก็ย้าน ยังมาท่าอยู่พี่น้องนี่ ย้านมันถล่มอยู่เด้ เป็นแต่ย้าน ฝั่งพุ้นก็มีคนยกยอจะลงพื้นทุกฝั่ง ฝั่งทางบ้านเต่างอย ข้าปาตะคำมาชมมื้อนี้ มาเติมน้ำมันอยู่ปั๊มน้ำมันเต่างอย ก็เลยมาแวะเอาภาพ มาเบิ่งพี่น้อง มาเบิ่งน้ำว่ามันมากอยู่บ่มื้อนี้ เนื่องจากเมื่อคืนนี้ฝนตกหมดคืน ก็เลยมาเบิ่ง มาเบิ่งแล้วน้ำกำลังมา เบิ่งแล้วนี่ น้ำพุงบ้านเต่างอยนี่กำลังมาเลย น้ำพุงนี่มาทางพุ้นละ มาทางคำเพิ่ม มาทางบ้านกกโดก กกปลาซิว นาขี้นาคไปเลยน้ำ เบิ่งแล้วฝนนี่คือสิบ่อยากง่ายพี่น้อง มืดฟ้ามาได้ มืดฟ้าฝนมาเต็ก มืดมาเต็ก ฝนก็ยังตกบ่ได้หย่า ยังตกรินอยู่ แต่ค่อยไปแต่ไกลได้เห็นอยู่สามคน เขาเจ้ายกยอจะลงบ้านเต่างอย มาเห็นประจำสองสามคนนี่ แม่ญิงสองสามคนที่เห็นประจำ ได้น้ำนอนน้ำลาย เขาเจ้าก็มาตึกประจำ เพราะเฮือนเขาอยู่นี่ ตามเบิ่งมันอยู่ใกล้ เขาเจ้าละมายกยอ